넌 경쟁만 걸까 아니니 좀 하지마 좀 하지마 좀 하지마 네가 죄다 망친 경제나 살려 좀 하지마 좀 하지마 좀 하지마 할 시간에 뭐 단어나 외워 존경하시니 지진 피해자들에게 좋은 경험한 겁니다. 주변 폭발 피해 군인에게 사람이 당근은 먹고 싶다든지 그런 수만 없으니까 더러운 주둥아리 내밀고 신생아실 들어가 포로타임 세월호 방명록에 고맙다 아이들아 이게 뭔 개소리 돌아보니 이 새끼 완전 사이코패스 같은 놈이 수화로 간 것이야 선수들 이용하는 것이야 우는 선수 끌고 와 억지로 외치라 이기야 경제 망해도 대한민국 파이팅 이기야 정책의 실패를 쇼로 막으려는 좌파 정부 그 밑에 발바닥을 핥아내는 좌파 언론가부 일자리 줄어든 건 날씨 탓이라는 좌파 고용노동부 좀 하지마 좀 하지마 좀 하지마 네가 죄다 망친 경제나 살려 좀 하지마 좀 하지마 좀 하지마 할 시간에 와 단어나 외워 다음 이어서 단신과 듣겠습니다. 애국종수님들 다른 산으로 내려와 주시면 좋겠습니다. 죽고 죽어 200번 고쳐 죽어 대꼬리 쥐포되어 럭시라도 입고 없고 일평단심이야 다시 줄이 있으랴 가자! 가시밭 길로 가자 공통의 갈라에 서자 동지들이여 두려워 마라 우리가 반드시 이긴다 우리가 반드시 이긴다 죽고 죽어 200번 고쳐 죽어 대꼬리 쥐포되어 럭시라도 입고 없고 일평단심이야 다시 줄이 있으랴 가자! 가시밭 길로 가자
우리가 반드시 이긴다. 우리가 반드시 이긴다. 가시밭 길로 가자. 고통의 갈날에 서자. 공기들이여 두려워 마라. 우리가 반드시 이긴다. 우리가 반드시 이긴다. 대한민국당 당원 동지 여러분, 잠시 자리에서 일어나서 우리 구미시장 장세용 앞에서 박정희 대통령과 함께 우리가 얼마나 큰 목소리로 얼만큼 그분을 존경하는지 경례 한번 힘차게 드리고 2부 집회를 시작하도록 하겠습니다. 오늘 박정희 대통령 각하 101주년 탄신제입니다. 여러분들이 박정희 대통령 각하를 존경하시는 만큼 꼭 큰 목소리로 경례를 해주시기 바랍니다. 무대 위에 스크린을 바라봐 주시기 바랍니다. 대한민국 정통 세 분 대통령께 경례를 하겠습니다. 자유민주주의 건국 국부 이승만 대통령, 확실한 반공사상을 토대로 부국한 나라를 세우고자 하신 부국강병 박정희 대통령, 그리고 끝까지 자유통일을 추구하신 자유통일의 화신 박근혜 대통령, 세 분 대통령께 대하여 일동 차렷 경례! 모두 자리에 앉아서 2부 태극기 집회 시작을 여러분과 함께 하겠습니다. 2부 집회 함께 해주셔서 감사합니다. 지금 구미시청 앞에 와 있습니다. 여러분, 장세용 구미시장한테 한 말씀 하고 싶은 거, 목이 근질근질 입이 근질근질 거리시죠? 박정희 세 글자가 지운다고 지워지나 장세용은 각성하라! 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 구미의 역사 박정희를 지우려는 장세용을 몰아내자! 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 제멋대로 구미의 역사를 바꾸려는 장세용 구미시장은 각성하라! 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 네, 여러분, 큰 목소리로 호응 감사합니다. 박정희 대통령 그 세 글자는 우리 가슴에 맺힌 새겨진 이름, 그리고 우리 머리에 스며든 그 마음, 행동, 우리 가슴에 새겨들었습니다. 2부 태극기 집회 개회사를 대한애국당 사무총장이시자 깨어있는 지식인, 행동하는 지식인 박태우 사무총장님께서 해주시겠습니다. 박수로 환영해 주십시오. 대한민국 정통 보수이적자 대한애국당 사랑하는 당원들 여러분, 안녕하세요. 오늘 구미 상무동에 저 하늘을 보니까 고려의 중신 정몽주가 관심가 있지 않습니까? 이 몸이 죽고 죽어 100번 고쳐주고 100골이 진토되어 넋이라도 있고 임향한 일편단심이야 하실 줄이 있습니다. 여러분, 구미 시민들이 어떻게 이 박정희 대통령의 숭고한 업적과 정신을 잊을 수가 있단 말입니까, 여러분? 맞습니다. 어떻게 이 성지 구미에서 더불당인가 이상한
좌파의 시장이 들어서서 박정희 대통령을 모욕하고 박정희 대통령 흔적을 지운다는 말도 안 되는 엉뚱한 소리를 할 수 있다는 말입니까, 여러분? 내 말이 들립니까? 이 구미시는 당장이라도 저 잘못 선출된 구미시장 정말로 성토하고 박정희 대통령의 정신을 기르고 대한민국의 국강병의 신화를 이룬 위대한 우리나라의 국부 박정희 대통령을 똑같은 쓰는 사람으로 다음 선거에서 반드시 심판해야 될 것입니다, 여러분! 심판하자! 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 우리 대한애국당이 보수적자로서 우뚝 서고 정계 배천의 중심이 되어 다가오는 2022년 총선에서는 이 구미시 50만 도시의 2명의 국회의원을 반드시 우리 대한애국당의 국회의원으로 만들어야 될 것인데 여러분 모두가 그렇게 동참하시겠습니까? 구미 시민들이 깨야 됩니다. 어떻게 이 구미시에 잘못된 선택을 해서 이런 결과가 있었는지 정말 암담한 심정입니다. 여러분 조금 전에 화면을 보니까 김무성, 김성태라는 썩어빠진 인간들이 박근혜 대통령 탄핵이 불가피한 선택이었다. 이런 썩어빠진 보수도 아닌 사이비 보수들이 자유한국당에서 공천하고 공천장사를 하니까 이 지방선거에서 분열이 돼서 엉뚱당뚱하는 말이죠. 이 좌파 구미시장을 만든 거 아니겠습니까, 여러분? 그들을 심판해야 됩니다. 자유한국당 당장 해산하라! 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 오늘 제가 좀 일찍 도착해서 박정희 대통령 생가를 보니까 김진태 의원이 아까 살짝 왔다 갑니다. 그분도 거기 빨리 나와가지고 우리 대한애국당과 힘을 합쳐서 투쟁하는 보수정당을 만들어야 되지 않겠습니까, 여러분? 김문수도 나와야 되지 않겠어요? 그러나 김무성, 김성태, 김병준이 나오면 우리는 그들을 절대 받아들이지 않을 겁니다, 여러분! 오직 박근혜 대통령을 존경하고 박정희 대통령의 위대한 역사를 숭상하는 그러한 참 보수만 투쟁하는 위대한 정치인들만 우리 당이 받아들일 겁니다. 여러분 동의하십니까? 그렇습니다. 요즘 대한민국이 정말로 벼랑 끝에 섰습니다. 요즘 광화문에서 좌파들이 김정은을 칭송하고 백두산 칭송회를 만들고 정말 난장판을 벌이고 있습니다. 오늘 누가 아까 저 사진을 보여주는데 김정은 방한 환영단 모집이라는 그런 플랜카드가 걸려있다고 그럽니까? 대한민국이 망하고 있는 거예요, 여러분! 누가 이렇게 만들었습니까, 여러분? 문재인은 물러나라! 물러나라! 문재인은 퇴진하라! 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 그렇습니다. 우리 박정희 대통령, 박근혜 대통령은 대한민국을 위대하게 만든 정말 훌륭한 분들입니다. 세계의 저명한 이코노미스트가 대한민국 건국 100주년이 되는 2048년에는 대한민국이 아시아에서 중국, 일본, 그 다음에 아세안, 통일된 한반도가 우뚝 서는 그날을 예고했어요. 그러나 지금과 같이 좌파 세력들이 국정을 농단하고 이 나라를 파헤치면 어떻게 대한민국이 아시아에서 우뚝 서는 선진국이 될 수 있겠습니까? 여러분 우리는 그들을 규탄해야 됩니다. 규탄한다. 규탄한다. 그러나 우리는 할 수 있습니다. 대한민국 보수의 적자 우리 대한애국당이 세를 확정하고 반드시 총선에서 승리해서 이 세력들을 물리치고 세계 5대 강국으로 가는 자유통일을 이루는 그런 대한민국을 반드시 이룰 것입니다, 여러분! 여러분 나갑시다! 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 여러분 사랑합니다. 감사합니다. 박정희 대통령을 치우려는 정세용을 몰아내자! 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 새마을 운동을 치우려는 정세용을 심판하자! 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 구민 시민들이여 대한애국당과 함께 투쟁하자! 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 네, 다음 오실 분은 대한애국당이 가는 곳에는 언제나 이분이 있습니다. 그리고 애국우파의 투쟁의 현장에는 빠지지 않는 분이시기도 합니다. 북한 인권운동가이자 워싱턴 DC 변호사이죠. 대한민국
리얼 라이브 락TV